สวัสดีครับ พี่น้องป้องปาย เห็นผมเกษตรหมูพอเพียง มื้อนี้ก็มาส่งต้นไม้บ้านพี่ชาย อยู่พุ้นน่ะ อยู่วัดหยังก็ บ้านต่อตั้ง โอ้ ครับ อันกับศูนย์นี่ก็ปฏิบัติธรรม ครับ ครับ มันแม่นพี่ชายอยู่หั่นเด้ เป็นลูกศิษย์วัดมหาธาตุนำกัน ก็มาเยี่ยมมายาม มากายเห็นบัดนี้ ขออนุญาต อัน สอบถามได้บ่นี่ก็ ชื่อว่าไงเนาะ ชื่อ เอาชื่อเล่นเนาะ ครับ โอ้ นายสังคม ครับ คนรู้เนาะ ครับ อันนั้นชื่อ ครับ ชื่ออีหลีนวะ ครับ ครับ เอาชื่อว่าสังคมเลยเนาะ ครับ ครับ ตอนนี้อยู่สวนนี่มีจักไร่ ถามก่อนจะฟ้าวไป มันมีหลายอย่างครับ ทั้งมะม่วง ทั้งมันหลายครับ เอ้ย หลายโซน หลายโซน บ่เงาะก็มีเห็นบ่ ครับ มีเงาะนะ อันบ่ทุเรียนจักปีแล้วครับนี่ ทุเรียนตัวนี้ มันหลายรุ่นครับ ตัวที่มันเป็นหน่วยอยู่นี่ก็ 3 กับ 4 ปีครับ เอ้ย ครับ โอ้ ตอนนี้บักม่วงก็มีนั่น ดอกไม้สีทอง พี่น้อง มาเบิ่งบรรยากาศภายในสวน กำลังแต่งกิ่ง กำลังแต่งกิ่ง อันดินลูกรังนี่ เนี่ย อันนี้ ดินตัวนี้เลยครับ ที่ให้น้ำเนี่ยแบบใด น้ำมาแต่ น้ำมาแต่ซีบ่ มาแต่ซี อันนั้นถามในลำน้ำซีสิ แม่นครับ โอ้ย ไอ้เมียวเห็นน้ำซีเหรอ ไหลไปหาเฮาเดี๋ยวเนาะ แม่น อันนี้สวนเงาะ นี่แหละ เป็นไงบ้าง อันนี้จักปีแล้วครับเนี่ย มาไปไกลๆ ไป อันนี้ปีที่ 4 แล้วครับ จักปีแล้วครับ 3 ปีก็มี 4 ปีก็มี ตัวนี้ 4 นะครับ ตัวนี้ เอ้า เขาสิเข้า 4 หม่องอื่นเขาแดดฮ้อนใบไหม้ หม่องนี้เป็นหยัง ไหม้คือกัน แต่ว่าของผมมันฟื้นเร็วครับ มันอยู่กับอากาศครับ อากาศมันดีแล้วมันฟื้นเร็วแม่นเด้ เฮาติดเพชรบูรณ์ หุบเขาเนาะ เป็นภูเขา อันนี้มันเป็นภูเขียวครับ ภูเขียวติ ครับ ภูเขียว เพชรบูรณ์ต่างหากครับ อันนี้ เอ้า ภูเขียวครับ โอ้ นี่ติภูเขียวนี่ นี่นะครับ เนี่ย ตัวนี้นะครับ บ้านข่อยมีภูเขียวภูเวียงนี่ คนละอันเกิน คนละอัน อันนี้ภูเวียง อันนั้นภูเวียงนี่ภูเขียว อันนี้ภูเขียวของแท้เลย โอ้ นี่ภูเขียวของแท้ เขาต้นน้ำซีเลย โอ้ย เพราะว่าสุดบ้านโลนพอดีเห็นบ่ถนน อันภูเขียวอยู่พุ้นกับบ่แม่นของแท้ นี่คือของแท้ อันนี้ภูเขียวแท้ ครับ เสียเจ้าของเพิ่นมา ใหญ่ๆ เลย บักนี่ เอ้า เอามาถามเนี่ยบัดนี้ อันนี้แก่ไปนี่ แก่ไปนี่ ยังครับ ยัง ปาดเอาตัว ปาเบิ่งทางพุ้นต่อพี่น้อง นี่ครับ การให้ปุ๋ยให้น้ำให้แบบใดนี่ ช่วงผมก็ให้ว่าจะ ถ้าลางเทื่อก็ไอ้ ถ้ามันเป็นหน่วยนี่ก็ประมาณ มันเป็นบางช่วงครับ ครับผม ถ้าอากาศร้อนเขาก็ต้องโดนมื้อเนี่ย 15 มื้อครับ ถ้าอากาศนิ่ง ถ้าบ่ร้อนปานใดก็ประมาณ 10 มื้อครับ ให้น้ำให้ซุมื้อบ่ ให้น้ำผมเว้นมื้อครับ ครับ ครับ อยู่นี่มันควร อันนี้มูซังคิงตัวนี้ แม่นครับ เป็นหน่วยแล้วก็มี เป็นหน่วยแล้ว พาเบิ่ง อันเป็นหยังคือปลูกคู่ ผมว่ามันตายแล้วผม